আক্কু। হ্যালো। না তো ফেস খাইয়ে। কেরে ইয়ে? হাছা নঅ। হ্যাঁ। ওই তো রাত্তি এক্কানর মাঝে বিয়ার হইয়েরে। ইতার হালতো বইন না? হালতো বইন। ওই। এডে হাসানে। হ্যাঁ। এই ইসলামিক অনুষ্ঠান গরিবল্লাই অনর এলাকার মাঝে। হ্যাঁ। ইসলামিক শিল্পী গোষ্ঠী অক্কল আইস্যে। What is this, বেডা? This is ইতারা ইসলামিক গান গাইবো দে। আঁই কি বগিনে? কি? আঁই কি বগিনে? অনে অইয়ন দে এলাকার কি? আঁই এই এলাকার মাতাব্বর। অনে অইয়ন দে এলাকার মাতাব্বর। বতলবর, দূর মাতাব্বর। মাতব্বর। হ্যাঁ। এহন এই উগ্গো হম। এহন অনর এলাকাত হ্যাঁ। যদি হ্যাঁ। ওয়াজ অয়, হ্যাঁ। ইসলামিক গান অয়, গান অয়। পরবর্তী যহন ভোটত থিয়াইবা, ভোটত থিয়াইবা। ইয়ং ইয়ং ফোয়াউগ্গো আতত লাইট তারিবা না? এরে বেডা, এই এলাকার ফোয়া অইতে বুড়ো, আঁশ অইতে কুড়ো, আঁর হতায় বইয়ে, আঁর হতায় উডে। অনর হতায় বইয়ে, অনর হতায় উডিলে, হ্যাঁ। ইতারার মাঝে তো ইসলামিক অনুষ্ঠান গরিবল্লাই ফোয়া হদুন লই আইস্যে, ইসলামিক গান বাজিলে কি ভোটত থাইবো না? ইয়ং ইয়ং ফোয়ার হাতে কি? গান বাজানা। ডিজে পার্টি, তো ইতারা অইতে গান বাজানা, ইতারা প্যাকেজ, হ্যাঁ। নাচ, হ্যাঁ। গান, ইতার ফোয়ার হাতে কি? তো এহন অনর ফোয়ালে যদি খাইলে, হ্যাঁ। বিয়ার অনুষ্ঠানর মাঝে ইসলামিক অনুষ্ঠান গইল্লে ফোয়াউনে ভোট উগ্গো নঅ দিবো। ইটা হরাইন্নে দে? হাছাইন্নে। হাছাইন্নে? হ্যাঁ। ফরর ফোয়া। ইতা আজিয়া আঁর এলাকাত কেনে গরেদ্দে? হ্যাঁ? তুই কেন গইত্তে? আঁই কি মরগি নে? আঁই থাকতে ইতাল্লা বেদবি গরি তো নয়। ইগুনরে সুদে আসলে কি লইয়ুম? মারুফ লইয়ুম। তুই এ ফোয়াগুনরে কেন গরিবান বাজি? অ বাজি, হ্যাঁ। যুন ফোয়া আইস্যে কৌতুক গরিবল্লাই, হ্যাঁ। ইসলামী সাথে আইস্যে গরিবল্লাই, গরিবল্লাই। ইতারে দূরে দি। দূরে দিও। আল্লার কসম। উগ্গো আত মিলো। ওয়াও। বাজি, তুই বুড়া লন্ডা আছো দে, আজি আছে, এই সমাজ ইয়ান আছে দে। Change your language. Change your, বুড়া বাটার বম ইবা আছে দে, আজি এই সমাজ আছে দে। ওকে, ওকে। তাই আক্কু এডে কি চলিবো? আরে প্যাকেজ চলিবো দে। প্যাকেজ চলিবো দে। ইয়েস। ইয়েস, উগ্গো গান দঅ। হাসান, you are okay? क्या रसूले खुदा को भूल गए, हाँ, भूल गए। इश्क नबी, इश्क नबी दिल में पैदा करो, क्या रसूले खुदा को भूल गए, हाँ, भूल गए। इश्क नबी। চলন্ত গানর মাঝে হইলে বেরাক ওয়া। বেরাক মানে? ইবে পরীক্ষার হলর মাঝে কমন ফরে দে এইল্লে গান ইবা আঁত্তু কমন ফরি গিয়ে দে বাজি। তুই হইলে বেরাক ধরি দে হইদ্দি। কমন ন ফরিবো না। গান দি দি ফোয়াইবে, ফোয়াই বারাক কিল্লে গরি দি। গান কমন, ফোয়াইবে কমন, আঁই কমন, পুরো পরিবেশ কমন। এন গর বাজি। এহন, এহন। এই গান ইবে যহন আঁত্তু কমন ফরি গিয়ে। কমন ফরি গিয়ে। কেঁচা হইয়ে গাছর নিচত্তু যদি আঁড়িয়ো। হ্যাঁ। এদুন কিরমি ন ঝরিবো এই গানত, আঁই যেদুন কিরমি ঝরাই। এরা দেখি না তুই সোজা, উয়ার মিক্কা হর উডর গই। না, ফরি গিয়ে গই দে কমন আইস্যে দে গান। আগাল্লা গার্মেন্টস তো আর উগ্গো লাগাই দিও। আবার লাগা। আবার লাগা। ও ঢুলি তুই বাজা রে ঢোল, ও ঢুলি তুই বাজা রে ঢোল, আরো জোরে জোরে। তোর ঢোলের তালে আশেকগণে ভান্ডারির প্রেমে আল্লাহ আল্লাহ জিকির করে, আল্লাহ আল্লাহ লা ইলাহা জিকির করে। ও আল্লাহু, ও আল্লাহু, ও আল্লাহু। অ বাজি, যে সাউন্ড কম। কেইলর বিয়ান কিন্তু শাইলর গান গান। মতব্বর সাব, আসসালামু আলাইকুম। ইয়া কি এটা আজারে লেখা নিচ্ছে? আমারে? মতব্বর সাব, অনে কি শুরু গইত্তে লাইগ্গন? মসজিদর ইমাম সাব এক্কান কাকি এডে। তা বেডা, তোর বাজি দিয়ে গেছি, তুই চিনতে চিনতে বাজ্জার। মতব্বর সাব, পরিবেশের মাঝে অনে কি শুরু গইত্তে লাইগ্গন? না, ইবার হতা হবল্লা সুযোগ দিয়া ন ফরিবো না। তুই রচনা মুখস্থ গরি আইস্যো ফান গরি হই যার গো। কে রে রে? আর কোন আকাশি ভিতর গো? বাঁশ উঠতে চিনতে চিনতে, আঁই তো লেন দিয়ে আগে বেরি। অনরা যে গান দিয়ন, গানর আওয়াজে আঁরা নমাজর মাঝে থাই ন ফারি, নমাজ বাইজার গরি দি। তুই কি চাও? কারণ অনরা বেশি গান, ডিজে গান লাগাইয়ন, আঁরা নমাজর নিয়ত বাঁধি, নমাজ ফরা অবস্থাত অনরা গানর সুরর হারনে আঁরা নমাজ বাইজার গই। অনে তো ডাইরেক্ট আল্লাহর লাই শুটিং গইত্তে লাইগ্গন দে। অনে যদি নামাজ ফইল্লে, অনর হাঙ্কা সাউন্ড বক্সর ভিতরে। ইয়া হইদ্দি রে, তুই নমাজ ফইল্লে নমাজ ফরবি, তোর হাঙ্কার সাউন্ড ভিতরে হ। হ্যাঁ? হ বেডা। আরে কে ইয়া? কাঁচাই বেডা। ওই যে, তাই এই বিকেলে চেয়ে ফুচলে যাও। মসজিদ আঁর। আঁর মসজিদ, আঁর সরি, আঁর বাপ, আঁর টিয়া, আঁর এলাকা। এর মাঝে জোয়াইল্লা হন গরি হনা। মসজিদ বাঁধি বুঝছো দি বেডা, জোয়াইল্লা আছিলাম দে। বালু আড়াই দি বেডা, 50 থাম গেছে বেডা। হংকর আয় দে, আড়াই দি ফিট্টো আটো গি। এতল্লাই। এই বে বাক্য তো হাই তিন তো ফুসল না। এইবার বেতনও হনা, ডাক কুজন হনা বাজি। ও হতা অইলো, তোর হাম কি এডে? হাম কি? আঁর হাম অইলদে অনরা যে আওয়াজ গরের, আওয়াজ একটু হম গইল্লে আঁরা সুন্দর সমাজ থাইতো। বেতন হনে দিম ফুসল লইতে আক্কু বাজি। তোর বেতন আঁর, মসজিদ আঁর, বাত আঁর, সরি আঁর, আঁই যেন হই, এন গরি সরিত আইবো, আর সরি যাইবো। যো। আর যদি বেশি মনে হইলে গানর মাঝে নাচি যাও। আল্লাহ তোরে হেদায়েত দান গরক। বাজি। নিজর ঘরর বেডা, আর বেডা ঠিক নেই, ফতিয়া দিবল্লে। ইয়া কি এডি যারা গুকাইছে। আক্কো বাজি, ডেঙ্গি মাই দারফা ফাঁকা গরো। ইতে তো সৌমিলে ধান চুরে ফান গরে। ওই! তখন জিমে ফাইয়ে নি জিক্কা সাইক্কা চাই দে। ওই! এই শয়তান করিয়ে। ফোন ধরো। কি না না? ফোন ধরো। কি ন ওডু? তুই আবার নিজে। এই কি, সাহেব, কেঙ্গর মারি। এই! আবো! 12! 13! 14! 14, 15 হতা বিন কি লেসে ছয় জনা? শরম বেন আর ফোন ধরতো নাকি? এই, ইয়া কি তেং করে? এই, শয়তান করিয়ে, তেং করো। অবা। আয় তো বানাই, ইবে তো বাদিয়া। 12। আয় তো বানাই হদ্দি। 13। ইবে কি ফুয়া? 14। আর শনিগুলো। চার লাখ। ইয়া কি বুড়ো বাটার মনে কেন করে? এই! ইতা দে হন টেলে আর যা, তুই তো আড্ডি ফুড়ে দে। অবা। আয় তো বানা হইল ওটা বারবার। 12, 13, 14, চার লাখ। ও আল্লাহ, আল্লাহ, কান লজি ফেলা। আজি বাঁচিলে বহুত দিন বাঁচছুম। ও বাজি, তুই কিল্লাই ছুটে? আয় তো বানা হইলে। 12। আয় তো বানা দে। 13। তো বানা হইলে। 14। ইতা বারবার আর বাপ ডাকে। ইবা না তোব্বা। অবা। ও। তোমার নাগর ফলন না নি? নাগর ভিতর উন্দুর ফরার নাক শিয়ার ভাঙ্গের। না, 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 না। ও কি আরে, ও বাসা, আইয়া বন্দুক উগ্গা তাক গরি থাকি। আবো। এই, এত বানা হইলে বেটা। 12, 13, 14। তোমার চোখ না নি? চোখ খুলি মারবো গালা হাইবে হত। না, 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 না। তো কি আবাজি ন হবে? আবো, 12, চার লাখ। ও বাপ, বুঝলি না, আর গার ওর গায়ে যাগো। বুড়া রান্ডা ইবের তো সব ভাই ভালাই বেরে। ওটা ফয় দিয়া বলবো। ও বাপ। 12। ও বাপ, তুই আর বাপ, ও বাজি, তুই কিল্লাই ছুট খাস না, ও না, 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 না। সারা। বাজি। 12, 13, 14। তোর মাথা বেন না নি? মাথা ফের গিয়ে হতে। না, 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 না। তো কি আবাজি? আবো। ওই এত বানা হই দি। 12, 13, 14। আমার দুগো ফুয়া দে। আকু। আকু। এম বুড়ো বয়সে দিন কি আঙ্গুলে? একটা বছর আর হামনা উড়া। এন্দি তুই বাজা ফাইনে বাসা বাচ্চারা এফান গরি ফেলার, এন্দি আর বিয়ের খবর না। তো তোর মা তো ফুয়া অইয়ে, তুই তো বাইন অইয়ে, আঁই বাপ অইয়ে। এর কি? তো তুই কি দেখছিস? আনালে হই দল দি, ওগো মলান নিবিল্লাই। কিল্লে? মুসলমানর ঘরত ফুয়া অইলে বলে, হানাত আজান দিয়া ফরে। তে বেটা কি? আজান বাদ দে। হাসারে তোর গরম কে মারা নিয়ে রে। তোর হাই হারমা ঢুকে যাবে যা। না, না, না। আনালে হই দে মলান নিবিল্লাই। ইয়াকু। আকু। হ্যাঁ, মুসলমানর ঘরর মাঝে, হ্যাঁ, যে হনো সন্তান আইলে, মেয়ে হোক, মরদ হোক, হ্যাঁ, প্রথমে ফুয়াইবার হানর মাঝে আজান দিয়া ফরে। ও আনা, আনা রে। এখন তো আঁইও ন জানি আজান, তুইও ন জানো। আঁই আজানর মাঝে আল্লাহু আকবর ফরে হাইয়া আলাস সালাত কই বিলাই। আবো। এই বেটা, মুরব্বি মুরব্বি মাঝে দেড় কথা হচ্ছে। হ্যাঁ, এলাকার মাঝে তো এই মুসলমান কি আজান ন জানে, আজান জানে তো ইমাম সাব। ও বাজরে। এখন ইমাম সাবরে তো কিছুক্ষণ আগে দৌড়াই একটু। ও বাজরে। যে হনো খবর বাইল দিয়ে ইমাম সাবরে আনো ইতার মাধ্যমে। ও ভূত, ও ভূত, 12, ও ভূত, 13, ও ভূত, 14, ও ভূত, আবো, ও ভূত, 12। কি? মলই লাগবে, মলই। হ্যাঁ। ও থামাক কই? কি অইদা? ওই আঁরার মসজিদর ইমাম। হ্যাঁ। ফারুক কে নাই? ফারুক কে নয়, বা ফারুকুল ইসলাম। ওমর ফারুক। হ্যাঁ, ফারুক খান দা। ফারুকরে ফুত হবে দে। হ্যাঁ। হুজুর, আমার আব্বা ডাকে। নষ্ট যাইবো। লাগতে পারে, শয়তান করিয়ে, দরিয়ান তো বলে বাঁধিয়া নিবি। লাগতে নয়। আর আছে, আর জালাম মাইজে নি। বুঝে যায় রে। আইছে, যা। আবা, গানাত দিবা না? হানাত ধর, এরি দে। কি হানাত ধর, দেন না, এরি দেন না, দেন না।